తెలుగు ప్రజలకు ఏపీ సీఎం చంద్రబాబు సంక్రాంతి శుభాకాంక్షలు తెలిపారు. సొంతూళ్లలో సంక్రాంతి వేడుకల్లో పాల్గొన్న సీఎం కుటుంబ సభ్యులతో కలిసి సరదాగా గడిపారు. వేడుకల్లో భాగంగా హరిదాసు కీర్తనలు విన్నారు. బసవన్న విన్యాసాలు తిలకించారు. చిన్నారులతో సరదాగా గడిపారు. విశిష్టమైన ఈ సంక్రాంతి పండుగ ప్రజల జీవితాల్లో సుఖ సంతోషాలు నింపాలని మనస్ఫూర్తిగా కోరుకుంటున్నట్లుగా తెలిపారు. పాడి పంటలతో పల్లెలు మరింత కలకలలాడాలని, మన సాంప్రదాయాలను మరిచిపోకుండా పండుగ జరుపుకోవాలని కోరుకున్నారు. రైతులు ఆనందంగా ఉండాలని, కష్టజీవులు శ్రమకు తగిన ఫలితం పొందాలని, అందుకు అనువైన పథకాలతో ప్రభుత్వం మరింత బాధ్యతతో వ్యవహరిస్తుందని సీఎం చంద్రబాబు చెప్పారు.